ই বিল্ডিং অইতে প্রায় 50-60 লক্ষ টেকার প্রয়োজন। গতিকে প্রতি ফুটর মধ্যে 2000 করি লাগবো। আপনারা যাইন যে পরিমাণ তৌফিক অনুসারে হয়। এই মাদ্রাসাখান প্রতিষ্ঠিত অইছে 4/7/2018 ইংরেজি। আলহামদুলিল্লাহ, এই শুরু লগ্নে থাকি এই পর্যন্ত চলিয়া দিন দিন আগাইতে আছে। আল্লাহর ফজল আর করম, আজকে আপনারা দেখরা বীরদল মাদানিয়া কওমিয়া মাদ্রাসায় কেরাত প্রশিক্ষণের মাসব্যাপী কোরআনে কারিমর তালিম, শিক্ষা দীক্ষার আজকে সমাপনী। এখানে খতমে কোরআনের দোয়া এবং বাচ্চাইন, এতিম বাচ্চাইন্তর লাগি ঈদ গিফট এবং সামান্য মখতসর একটা ইফতার বাচ্চাইন্তর হাতে উঠাইয়া দেওয়া হয়। দেশ বিদেশের ভাই অকলর লাগিয়া অখানতা আবদার করিয়া, মেহেরবানি করিয়া, দেখরা আপনারা বেরও টিন, উপরও টিন, এই গরমর দিন খুবই কষ্ট অয় বাচ্চাইন্তর লাগিয়া। আজকে বইবার জাগা অর না, এই ঘরখানো জাগা অর না। আমরা আরেকটা কুটা করছি, দেখা যার হাও কুটা তো জাগা অইতো নায়। মেহেরবানি করিয়া দেশ বিদেশর ভাই অকলর লাগি অখানতা আবদার করিয়ার, আমরা যে পরিকল্পিত ভবন যেটা আমরা ইরাদা করছি যে আল্লাহ তাআলায় বানানির তৌফিক দিতা, আপনারা যদি সহযোগিতা করইন, দোয়া করইন, আমি বিশ্বাস করিয়ার আমরার এলাকার মধ্যে অনেক মানুষ আছইন যেরা ইটা একটা কুটা বানাইয়া দেওয়ার মতো তৌফিক আছে। মেহেরবানি করিয়া ইতা মাসুম বাচ্চা বাচ্চি সদকায়ে জারিয়া হিসাবে, সদকায়ে জারিয়া হিসাবে আজীবন আপনে দুনিয়াত থাকলেও সওয়াব পাইবা, দুনিয়া তনে বিদায় অইলে কবরো থাকলেও আপনে সওয়াব পাইবা ইনশাআল্লাহ। অউ বিল্ডিং খানোর সূচনা আপনারা করিয়া দিতা, আমার খেয়াল প্রায় 60 হাত লম্বা, প্রতি ফুটো প্রায় 2000 করিয়া লাগবো। প্রতি ফুটো 2000 করিয়া লাগলে প্রায় 50-60 লাখ টেকার দরকার একটা বিল্ডিং পরিপূর্ণ অইতে গিয়া। এর লাগি আমার দেশ বিদেশর ভাই অকল যাইন যে অবস্থান থাকিয়া, আমরার ই অবস্থান খান দেখরা বর্তমান, এই যে বাচ্চা বাচ্চিন্তর বসা অবস্থা, ছোট ছোট বাচ্চাইন বাচ্চিন বইছইন, ঘরখানো জাগা অর না, মাটিত বইছইন, উপরে টিন, গরম করে, একটা বিল্ডিংর অতি প্রয়োজন। এর লাগি মেহেরবানি করিয়া দেশো যদি, দেশো অনেক বিত্তবান আছইন, বিদেশ অনেকর অনেক অবস্থান ভালা আছে, যার যার অবস্থান থাকিয়া আমরার বিল্ডিংর ব্যবস্থা খান আপনারা করিয়া দিতা। আমরা দোয়া করমু যতদিন দুনিয়াত থাকমু, আমরা দুনিয়া তনে বিদায় অইলে অতা বাচ্চা বাচ্চিন্তে পড়িবা, আপনারা সওয়াব পাইবা, তারাও দোয়া করবা আপনারারে ইনশাআল্লাহ। আমার অউ আবদার খান, মেহেরবানি করি, ইনো জাগা অইলো গি 11 শতক জাগা, অউ 11 শতকর উপরে আমরা বিল্ডিংর একটা পরিকল্পিত ভবনর আমরা ইরাদা করছি। যদি আপনারা দেশ বিদেশর ভাই অকলে সহযোগিতা করইন, অনেক মা বইন অকল আছইন অনেক বিত্তবান, আপনারাও যদি মেহেরবানি করিয়া অনেক দিরা আরো যদি থুড়া খেয়াল খান করইন, তে আশা ইনশাআল্লাহ আমরা বিল্ডিংর একটা রূপরেখা আমরা সামনে আনতে পারমু ইনশাআল্লাহ। ইটা শেয়ার করউক্কা একে অন্যে, একে অন্যে যদি শেয়ার করইন, তে আমরা ইনশাআল্লাহ অনেক উপকৃত অই যাইমু। অ্যাকাউন্টর মাধ্যমে, বিকাশ নম্বর মাধ্যমে আপনারা আমরার ই সহযোগিতা খান করউক্কা মেহেরবানি করি। এই টিন শেডর ঘরর মধ্যে আমরা বসা অবস্থায় আছি। আপনারারে আল্লাহ তাআলার, আপনারার সুস্বাস্থ্য আমি কামনা করিয়ার, আপনারার ছেলে সন্তান, বিবি বাচ্চা, ঘর বাড়ি সমস্তরে আল্লাহ তাআলা হেফাজত করউক্কা। আপনারারে বিদেশর এবং দেশের যাইন যে হালাল পেশার মধ্যে আছইন, আপনারার হকলর অবস্থানর মধ্যে আল্লায় বরকত দেউক্কা। আর আমার অউ দাওয়াত খান আপনারা কবুল করউক্কা। আমরা রমজানর পর পরই আমরা ইনশাআল্লাহ যত পারা যায় শীঘ্রই আমরা বিল্ডিংর ব্যবস্থা যাইরাম গিয়া, আপনারা আমরারে সহযোগিতা খান করউক্কা। আপনারারে আল্লাহ তাআলা ভালা রাখউক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।